พี่น้อง มื้อนี้มาเว้าเรื่องนางสงกรานต์แหน่จักหน่อยเนาะ สงกรานต์เป็นภาษาสันสกฤตแปลว่าเคลื่อนผ่านจากราศีหนึ่งเป็นราศีหนึ่ง แต่ว่ามันมีประจำทุกเดือนทุกเดือนอยู่แล้ว คำว่าสงกรานต์เนี่ย แต่ว่าวันที่ 13 เมษายนนี่เป็นมหาสงกรานต์ เป็นการเคลื่อนครั้งยิ่งใหญ่ จากราศีหนึ่งไปยังราศีหนึ่ง พี่น้องเอ๋ย และเป็นการเปลี่ยนจุลศักราช เป็นการเปลี่ยนศักราชพร้อม เปลี่ยนปีพร้อม ในนิทานเนาะ บอกว่า สิเว้าสั้นๆ ย่อๆ มีเศรษฐีผู้หนึ่ง อันรวยรวย แต่บ่มีลูกมีเต้า บัดนี้ก็เห็นซุมขี้เหล้าเว้ากัน โอ้ย รวยซื่อๆ บ่มีทายาทสืบสกุล สิรวยไปหาสะแตกอีหยัง บ่มีประโยชน์ พะนะว่านั่นน่ะ คนแบบซี้เขาเอิ้นว่าคนบ่มีบุญ พะนะว่า เศรษฐีได้ยิน โอ้ย ก็เลยกลุ้มอกกลุ้มใจ ก็เลยชวนเมียไปขอกับเทวบุตรเทวดา สาธุให้ผู้ข้าได้เกิด ได้มีลูกน้อยเกิดฮ่วมอุทรในถอน ให้เป็นผู้มีบุญญาธิการเด้อ พะนะว่านะ เทวบุตรเทวดาก็เลยส่งท้าวธรรมบาลมาเกิดนำ พี่น้องเอ๋ย ท้าวธรรมบาลมาเกิดอยู่กับเศรษฐีผู้นี้ เป็นผู้ฮู้ภาษาสรรพสัตว์ทั้งหลาย นกหนูปูปีกเว้าหยังลาวฮู้เบิด พี่น้องเอ๋ย เป็นผู้มีสติปัญญาเฉลียวฉลาด เรียนจบไตรเพทตั้งแต่อายุน้อยๆ ผู้ใดถามอีหยังมาลาวตอบได้เบิด พี่น้องเอ๋ย ชนะเลิศว่าต่อไป มานี่ท้าวกบิลพรหม พระพรหมอยู่ชั้นพรหมโลกพุ้น พี่น้องเอ๋ย อยากมาลองสติปัญญา ก็เลยเหาะลงมาจากสวรรค์ชั้นฟ้าพุ้น มาทดลองปัญญากับท้าวธรรมบาล พะนะว่านั่นน่ะ ถามอยู่สามข้อ หนึ่ง ยามมื้อเช้าราศีมนุษย์อยู่หม่องใด สอง เที่ยงมาราศีอยู่หม่องใด สาม ค่ำมาราศีอยู่หม่องใด ให้ธรรมบาลตอบ คันท้าวธรรมบาลตอบบ่ได้ สิตัดคอธรรมบาลถิ่ม พนันกันด้วยชีวิต คันธรรมบาลตอบได้ ให้โตตัดคอเฮาถิ่มคือกัน ว่าซั่น พระพรหมว่า ท้าวกบิลพรหมว่า พี่น้องเอ๋ย ให้เวลา 7 มื้อ ท้าวธรรมบาลก็ โอ้ย บ่เคยได้ยินปัญหานี่จักเทื่อ ผู้ใดถามหยังมาก็ตอบได้เบิด สามข้อนี่ตอบบ่ได้เลย มืดมนอนธการ ยามมื้อเช้า ยามมื้อเที่ยง ยามมื้อแลง ราศีคน ราศีมนุษย์อยู่หม่องใดน้อ พะนะว่า ก็เลยขอตายไปดาบหน้า เดินทางออกจากบ้าน ลาพ่อลาแม่ ขอตายเอาทางหน้าพุ้น พะนะว่า จนมื้อสุดท้าย มื้อก่อนฮอดมื้อสุดท้าย มื้อที่ 6 ก็ไปเซาเมียอยู่ใต้ฮ่มไม้ อยู่เทิงกกไม้พุ้น มีพญาอินทรีสองผัวเมียเว้าคุยกันว่า อีแฮ้งซะดอก แฮ้งหรืออินทรีนี่ล่ะพี่น้อง สองผัวเมียเว้ากันว่า มื้ออื่นเฮาสิพากันไปกิน หาแนวอยู่แนวกินทางใดน้อ ว่าซั่น ผัวกับเมียถามกัน อีแฮ้งถามกัน สิยากอีหยัง เฮาไปถ่ากินศพธรรมบาล พะนะว่า เขาเจ้าลองสติปัญญากับท้าวมหาพรหม คันผู้ใดตอบบ่ได้ปึ๊บนี่ คันธรรมบาลตอบบ่ได้ปึ๊บนี่ สิถูกตัดคอ เฮาก็รอกินศพโลด พะนะว่า คันเพิ่นตอบได้ กบิลพรหมก็ตัดคอ เฮาก็รอกินศพกินคาบโลด ว่าซั่นว่านั่นน่ะ บัดนี้เมียก็เลยถาม เอ้า แล้วเขาเจ้าถามกันว่าจั่งใด ว่าซั่นว่า ถามอยู่สามข้อ หนึ่ง ยามมื้อเช้าราศีคนอยู่ไส สอง เที่ยงมาราศีอยู่ใด สาม ค่ำมาราศีอยู่ใด พะนะว่านั่น คือเมียก็เลยถามว่า เอ้า เจ้าฮู้บ่เฒ่า มันปัญหาข้อนี้ตอบว่าจั่งใด ว่าซั่น เฮ้ย ข้อยสามารถสิบ่ฮู้ ง่ายคือสิตายนี่ หนึ่ง ยามมื้อเช้าราศีมนุษย์นี่อยู่หน้า ตื่นมาต้องล้างหน้าล้างตา ส่วยหน้าส่วยตา สอง ยามมื้อเที่ยงมาราศีมนุษย์อยู่หน้าเอิก ฮ้อน ต้องเอาน้ำมาเติมอกให้มันเย็น พะนะว่า สาม ยามมื้อแลงมาราศีมนุษย์อยู่เท้า ก่อนสิเข้าบ่อนนอนต้องล้างเท้า ให้มันเกิดราศี พะนะว่านั่นน่ะ ท้าวธรรมบาลนอนอยู่ใต้ฮ่มไม้ ได้ยินเบิด ว่ากับเมียอีแฮ้งกูนั่นเว้าจั่งใดนั่นน่ะ พี่น้องเอ๋ย ก็เลยได้คำตอบดีใจหลาย เช้าตื่นมืนตา ท้าวมหาพรหมก็มารอรับคำตอบ แล้วก็ตอบได้ทั้งสามข้อ ผลสุดท้ายคือท้าวมหาพรหม ท้าวกบิลพรหมเป็นผู้แพ้ บัดนี้ก็เลยต้องตัดหัวเจ้าของแม่นบ่ล่ะ แต่ว่าหัวท้าวมหาพรหมนี่ คันตกลงมนุษย์โลก พื้นมนุษย์โลกสิลุกไหม้เป็นไฟมาไล่กัน โยนไปถิ่มมหาสมุทร น้ำมหาสมุทรนี่แห้งเหือดปั๊ด โลกสิฮ้อนฮนอนธการ พะนะว่านั่นน่ะ โยนขึ้นไปเทิงท้องฟ้าปึ๊บ ฝนสิแล้งบ่ตกถูกต้องตามฤดูกาล พะนะว่า ฉะนั้นแล้ว หลังจากตัดหัวท้าวกบิลพรหม ให้เอาพานมารองรับ แล้วไปประดิษฐานไว้ปู้นเขาพระสุเมรุติหือ นั่นละ ก็เลยเอิ้นลูกสาวทั้งเจ็ดมารองรับศีรษะหัวของพ่อ หลังจากนั้นปุ๊บ ตัดคอปุ๊บ ลูกสาวก็เอาพานมารองรับหัวของท้าวกบิลพรหมไปประดิษฐานอยู่ภูเขา พุ้นละ จำบ่ได้ เขาอิหยังเกาะ อีพี่น้องเอ๋ย เขา นั่นล่ะพี่น้อง เขาไกรลาสหรือเขาอิหยังเนี่ยล่ะพี่น้องเอ๋ย ทุกวันสงกรานต์ ให้นางสงกรานต์เอาหัวท้าวกบิลพรหมออกมาแห่แหนแผ่นดาว ให้ประชาชนพลเมืองได้พบได้พ้อได้เห็น พะนะว่านั่นน่ะ บัดกำพันว่าแต่นาง ตรงกับมื้อใดปุ๊บ ตรงวันอาทิตย์กับผู้หนึ่ง ตรงวันจันทร์กับผู้หนึ่ง ลูกสาวเรามีเจ็ดคนพี่น้องเอ๋ย ทำหน้าที่เอาหัวของพ่อมาแห่แหนแผ่นดาว แล้วในปีนี้วันสงกรานต์ตรงกับวันอังคาร สงกรานต์ปีนี้วันที่ 14 หรือตรงกับวันที่ 14 วันอังคาร เป็นมื้อมหาสงกรานต์ วันที่ 15 เป็นมื้อเนา วันที่ 16 เป็นมื้อถลิงศก มื้อเปลี่ยนศักราช วันที่ 14 ตรงกับวันอังคาร เป็นมื้อมหาสงกรานต์ นางสงกรานต์ชื่อว่านางรากษสเทวี ทรงพาหุรัดทัดดอกบัว อาภรณ์เป็นแก้วโมรา ภักษาหารเป็นโลหิต กินเลือด กินเลือด นางสงกรานต์กินเลือด พระหัตถ์ข้างขวานี่ถือตรีศูล พระหัตถ์ข้างซ้ายถือธนู เสด็จมาบนหลังหมูป่าวราหะ พี่น้องเอ๋ย ว้าย นางสงกรานต์กินเลือดเป็นตาย้าน แต่ว่าขี่หมูป่ามา พี่น้องเอ๋ย เกณฑ์พิรุณศาสตร์ฝนปีนี้เด้อ ฝนตกทั้งเบิด 500 ห่า ตกอยู่ในเขาจักรวาล 200 ห่า ตกอยู่ป่าหิมพานต์ 150 ห่า ตกอยู่มหาสมุทร 100 ห่า ตกอยู่มนุษย์โลก 50 ห่า พี่น้องเอ๋ย บัดนี้เขาเจ้าว่าเกณฑ์ธาราธิคุณ ตกราศีสิงห์ เป็นเตโชศาสตร์ น้ำสิน้อย อากาศสิฮ้อนฮ้อน น้ำสิน้อย ปีนี้ นาคเล่นน้ำสามโต ทำนายว่าฝนสิมีปานกลาง พะนะว่า เกณฑ์ธัญญาหาร เข้าในนาสิเกิดเป็นเบี้ยเป็นแมง เป็นเพี้ยเป็นแมง ได้หนึ่งส่วนเสียห้าส่วน บ้านเมืองสิเกิดสงครามฆ่าฟันกัน พะนะว่านั่นน่ะ สิแม่นอยู่เนาะ สงครามเขมรกับปานนั้น สงครามตะเวนออกกลางกับปานนั้น สิมีความฉิบหายเป็นอันมาก พะนะว่า อันนี้คือเรื่องของนางสงกรานต์ประจำปีนี้ ชื่อว่านางรากษสเทวี ทรงพาหุรัดทัดดอกบัว เสด็จลงบนหลังหมู ขี่หมูป่ามา พระหัตถ์เบื้องขวาถือตรีศูล เบื้องซ้ายถือธนู อาภรณ์เป็นแก้วโมรา ภักษาหารเป็นเลือด กินเลือดเป็นอาหาร พี่น้องเอ๋ย ไอ้ มันเป็นตาย้านแท้ ระวังอุบัติเหตุแหน่เด้อพี่น้องเอ๋ย เขาเจ้าว่าสิเกิดสงครามพร้อม พะนะว่า รอติดตามตอนต่อไป สิเป็นคือคำทำนายบ่ เสียงอื่นคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ